บวชแล้วต้องจูงว่าซั่นเถาะ เพราะฉะนั้นเนี่ย ลูกๆ หลานๆ เบิดสู่ผู้สู่คนนี่แหละ รวมทำกันเบิดนี่ พวกเฮาทั้งหลายเนี่ย บวชเนี่ย จูงว่าซั่นเถาะ จูงพ่อจูงแม่ คันเฮ็ดดีแล้วเป็นการจูงอีหลีเด้ เพิ่มศรัทธาปสาทะ ให้พ่อให้แม่ได้เข้าถึงคุณพระรัตนตรัยอีหลี อย่างบางพ่อแม่บางคนจั่งซี้บ่เคยเข้าวัดเข้าวา ว่าซั่นเถาะ บัดหาลูกบวชแล้วบัดนี้ ก็ด้วยความเป็นห่วงแล้วมันจูงกัน จูงว่าซั่นเถาะ จูงไปจูงมา จูงไปจูงมา พ่อบ่เคยให้ทาน ก็เริ่มได้ให้แล้ว แม่บ่ได้ค่อยให้ทาน ก็เริ่มให้แล้ว คันเมื่อลูกบวช แรกๆ ก็ย้านลูกนั่นล่ะลำบาก ย้านลูกน้อยใจ ย้านลูกจั่งซั้นจั่งซี้ คิด เพิ่นเป็นห่วงนะ บัดนี้เฮ็ดไปเฮ็ดมา บัดนี้มันเป็นอุปนิสัย บัดนี้บ่ได้เกี่ยวเลยว่าซั่นเถาะ บัดนี้ อันนี้คือลูกจูงพ่อจูงแม่ การสนองคุณของผู้มีอุปการะคุณ นี่มันจูงโดยอัตโนมัติ คันเฮาทำดีนะ ถ้าสร้างศรัทธาให้เกิดขึ้นในจิตในใจของผู้เป็นพ่อเป็นแม่เรา ของผู้มีอุปการะคุณที่มีต่อเรา จูงโดยอัตโนมัติว่าซั่นเถาะ คันเฮาเฮ็ดดี โอ้ย บวชแล้วจั่งแม่นดี ดี ภูมิอกภูมิใจ ดีอกดีใจ เพิ่นก็เลื่อมใสในคุณของพระรัตนตรัย นี่เห็นบ่